농담 재밌네. 이 표현을 되게 이거는 되게 쉬운데 세리나 이렇게 생각하는 분들도 있을 거예요. 근데 원어민스러운 영어는 달라요. 직역하면 안 돼요. 그래서 대부분 이렇게 얘기하셨을 것 같아요. You're joking is funny. 안 됩니다. 이거는 일단은 문법적으로 틀렸고 상당히 어색합니다. You're joking. 농담이라고 하니까 뭐 joke라는 표현이 들어가야 된다고 생각할 거예요. 하지만 원어민들은 이렇게 얘기합니다. That's a good one. 자 한번 볼게요. Good라고 할 때는 웃기는, 재치 있는 이런 의미를 갖고 있습니다. 물론 좋다, 좋은 이런 의미도 있지만 이 맥락에서는 아 웃기다 이런 말이에요. 다음 영상에서 만나요. 다음 영상에서 만나요.